បាទ បែមុខមួយនេះច្រើនក្រិនហើយ។ បាទ ហូបភាសាទៅរឿយៗទៅ។ អាពងបងរឹមក៏មើលល្អកុំឲ្យជិតជាងដៃគ្នានោះ។ ខាងនោះកញ្ឆងរង ខាងនេះកញ្ឆងរង រវាង។ แล้วก็ขอบคุณเจ้าภาพที่บุคคลกันนะบัด ណអរៀមដៃអើយទាំង 10 មែវកូនអើយកូនសូមគោរព ណតាយាយ នេវញាតសំដានហើយប្រងស្រី កន្ទ្រឹមពតនិសានឯនេះបានមកជាម្ដង បានមកថ្ងៃនេះនៅជួបពូនជួបបង កន្ទ្រឹមមកកូនមករំមករងណជួបជុំបែអោស្រកសំរង បងប្អូនទាំងប្រុសស្រី ណវកូនមកបដាលអើយ មែវអើយគួយចាំមើលទាំងប្រុសស្រី នេះអរគុណเจ้าภาพណថ្លាថ្លៃ ขอบคุณครับ ដែលអាស្រ័យកន្ទ្រឹមបងកូនមកថ្ងៃនេះ កូនមកដល់ហើយ សលេងកូនជើងក៏មិនសូវស្លែង បើសិនណាបានមកថ្ងៃនេះ អូឡខិនកូនអើយ วันนี้គិតគុណបូ អូ ព្រីង ណយព្រីង អូនអើយ ព្រីងអើយ ណព្រីង កន្ទ្រឹមមកពនិសានរំ ណដល់លី ស្ដាងអើយ តាព្រីងបង ណអាភឹង ព្រីងកាន់គី ដល់ហើយគី បនេតដាប់ ขอบคุณครับ តាព្រីងបង បងអាភឹង នៅត្រមឹកបងអើយ ព្រីងយើងមិនដាច់គី អូ ព្រីង បងអាក្រក់ ស្រីអើយ ថ្ងៃនេះ មិនមកសំងគី ขอบคุณครับ នេះว่าព្រីងបង ว่าខុសគី អូនអើយ បងកើតមក បងយ៉ាក្រ ព្រីងកាន់គី នាងអើយគៀបកប់ មកដូចថ្ម តាគីសាងអូ មិនយ៉ាក្រ អូឡកិនបងអើយ ព្រីងគីស្នំស្នូ លេបព្រីងណកិនបង នាងអើយ ថ្ងៃនេះ បងរកស៊ីងរៀងខ្លួន នេះអាណិតណាខ្លួនបង លើស្រីស្ងួន កើតមកដល់នាងអើយ បណ្ដាច់គី លឺតែគីវៃ ស្រីអើយគីគួក់ ដល់គីជី តាព្រីងបង បងមិនដាច់គី អូនអើយកំប្លង់ បងអើយ បងកើតមក បងយ៉ាក្រ នេះបព្រីង បគីមាន ណនាងគីមិនអត់មិនក្លៀន លើស្រីស ព្រីងប្រ បាទ បើរយាលក៏ធម្មតាចង្វាក់ដណ្ដើមក៏ຕ້ອງរយាលចោយចាប់ដៃទៅខំ បាទ ធម្មតាក៏ចេញមកក៏ຕ້ອງរយាលសិនចោយ មិនថាតែស្ដីទេ គ្រប់យ៉ាងក៏ຕ້ອງរយាល បាទ កាលនេះក៏មកបានឈុតក្លាងមក មិនមែនឈុតធំមក ក៏មកក៏តែเจ้าภาพต้องการประมาณนี้ ก็ปอนอีสานเรามองแล้วก็ครบบัด แต่ก็ธรรมดา តែពិធីករยิ่งใหญ่มันក៏ទីត្រូវកវៃទៅបាត់ใหญ่ទេ កាលនេះក៏ຕ້ອງสู้ไว้ដល់វេលា ហើយរៀលពី កាលនេះក៏ស្ដាប់ទៅរឿយៗ បាទ ស្ងាត់លេះ ឡើងមកមានគ្នា នាងមិនធ្វើ ហើយមានគ្នាគេតាប្រុសគូណាំងស្រីឡើងមកទៅចាស់ ហើយមានគ្នាកណែយើងគូប្រុសណាំងស្រី អញ្ជើញមកវេធីរើម៉ែដើ។ បើថ្ងៃនេះមិនចេញមករើមប្រយ័ត្នតែសៀចៃណា។ ឆេ ឆេ ហិច ឆេ ហិច នេះ ស្រីនាងមកដល់ពើប គេថាចំពើបដល់ថ្មី នាងមកដល់ពើប ម៉ែហើយចំពើបដល់ថ្មី ដាវរុងនាងស្រីកូនបានមកដល់ហើយ ដាវរុងនាងស្រីកូនបានមកដល់ហើយ ម៉ែកប់ម៉ែបុកកាន់តាង ក៏ថាបែខ្នងកាន់តាយ កប់បែមុខកាន់តាង ដល់បែខ្នងកាន់តាយ នាងបានមកដល់ហើយ ស្រីមកច្រៀងឲ្យម្ដាយស្ដាប់ នាងមកដល់ហើយ នេះមកច្រៀងឲ្យម៉ែស្ដាប់ ច្រៀងទៅចាស់ ប្រុសបងចាំរាប់ ច្រៀងទៅចាស់ យ៉ាងណាប្រុសបងចាំរាប់ ម៉ែអង្គុយស្ដាប់ពងយើង លេងពីរនាក តែម៉ែអង្គុយស្ដាប់នាងឲ្យយើងអង្គុយពីរនាក តាបើសិនចេះយ៉ាងណាទៅម៉ែងាកុំលៀក ឆេ បើនាងចេះបណ្ណាតងានាងកុំជន់លៀក តាបងប្អូនពីចាំក្រែលនាក ចាំមើលនាងស្រី ខอบคุณครับ បងប្អូនពីចាំក្រែលនាក ចាំស្ដាប់តនាងស្រីនាងតយ៉ាងណាបងនឹកព្រឺណៃ យ៉ាងច្រៀងយ៉ាងណាកន្លះផងបងនឹកព្រឺណៃ ស្រីអើយ នាងស្រី នាងស្រីឲ្យគិតវែងស្រី នាងស្រីឲ្យគិត មើលមកកណាត់ម៉ែអត់ចិត្តមិនបានហើយ អារឿងត្រែម៉ែ ขอเสียงหน่อย ជឹប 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 ចា ក៏សូមអរគុណរវិនน้ำใจที่มอบឲ្យ អរគុណណាស់គ្នា អរគុណណាស់បងនើ ที่น้ำใจมาพี่น้อง ថ្នោបងណោ បងអើយ ថ្នោបងណោ ថ្នោបងណោ បងអើយ ថ្នោបងណោ នាងស្លាញ់បង អាខាប្រេងស្នានាងណាមិនដល់ ស្លាញ់ប្របង អាខាប្រេងស្នានាងមិនដល់ គេថាម៉ែអោខាងបង នឹងគិតអញយាយឬចល ម៉ែអោខាងបង នឹងគិតអញយាយឬចល ប្រេងស្នានាងមិនដល់ ឲ្យបងយកគេទៅចល រឿងអីទៅយូរ នាងមិនដល់ ឲ្យបងយកគេទៅចល គេដែលបងអញយាយស្រីមិននឹកអាណិតនឹកស្រណោះ គេដែលបងអញយាយមិនស្រីមិននឹកអាណិតនឹកស្រណោះ ដេញឲ្យបងយកទៅចោះ ចាំបងប៊ូមិនបានរួយ នាងអើយ ចេញបងយកទៅមិនចោះ ចាំបងប៊ូមិនបានរួយ ក៏តាបានហើយ នាងស្រីក៏មិនជន់ឲ្យគេប្រុយ ជួយ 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 បងប្រាប់នាងអើយ នាងក៏មិនទៅឲ្យគេប្រុយ នាងចាំបងមិនបានរួយ បងប៊ូក្នុងពីរបីគេ ចាំប្រុសបងមិនបានរួយ បងប៊ូពីរបីគេ ចាំមកនាងចាំ ក៏ចាំប្រុសបងថែថែ ចាំមកស្រីចាំ ក៏ចាំប្រុសបងថែថែ បងប៊ូពីរបីខែ ក៏ស្នេហ៍ចាំបងតែមួយ បងប៊ូពីរបីខែ ក៏ស្នេហ៍ចាំបងតែមួយ ចាស់សំគូល យេ ប៊ូបានប្រមាណភាសាក៏តែចាំបានបងអើយ មែនបង អូ មែនណាស់ហើយ បើណាក៏បងមិនជឿទេ ណាក៏បានតែកន្លះខែឬមួយខែក៏បងអើយ អេច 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 ចាំអើយចាំទុ ចាំអើយចាំទុ ពេលនេះទៅមុខឡងចាំពាក្យស្រី ពាក្យដែលបងអញយាយ ពាក្យដែលបងអញយាយ ស្រីស្រីក៏មិនក៏មកបងមើល ក៏មិនក៏មក វាងាយបងមើល បងប៊ូថ្ងៃនេះ ដែលម៉ែអញចាំរសាប្រាប់នាងណានាងនើ ឲ្យស្រីចាំប្របងនើ ឲ្យស្រីចាំមកប្របងនើ ដែលបងអញយាយបើណងស្រីពីអញយាយ បើស្រីនឹងចាំចាំ យ៉ា ขอบคุณครับพี่ ขอบคุณมากครับผมครับ ឥឡូវភ្នាក់แดนเซอร์ត្រង់វេទី ចាំអើយស្រីចាំ ចាស់ហើយ ចាំអើយនាងចាំ តំណបងអើយ ចាំអើយនាងចាំ ពាក្យដែលបងផ្ដាំ ពាក្យដែលបងផ្ដាំ ស្រីនាងចាំប្របងសព្វថ្ងៃ ស្រីនាងចាំប្របងសព្វថ្ងៃ នាងចាំវេលាព្រឹក រហូតដល់វេលាថ្ងៃ ស្ដាងនាងអើយ រហូតដល់វេលាថ្ងៃ នាងចាំ នាងចាំប្រថ្ងៃ នាងចាំ នាងចាំប្រថ្ងៃ កែវស្នេហ៍ស្រីមិនលែងណាស់ឡើយ កែវស្នេហ៍ស្រីមិនលែងប្របងឡើយ បងចូលបួស បងអត់ទោសស្រី នាងអើយ នាងអត់ទោសស្រី រឿងប្រពន្ធរឿងកូនក៏ខ្វៃ រឿងប្រពន្ធរឿងកូនក៏ខ្វៃ ស្រីក៏ស្រីក៏មិនយកប្តីមុន នាងអើយ នាងក៏មិនយកប្តីមុន ថ្ងៃនេះថ្ងៃពីរកើត កណងអើយ កែប្រគុណ នាងអើយ បើកែប្រគុណ បើសិនតនាងរត់យកមុន បើស្រីនាងរត់យកមុន ស្នាដៃដែលប្រុសបងច្បាំង ស្នាដៃបងច្បាំង មិនយួរប្តីមុន ក្បាច់សិនយួរអី មិនយួរឡើយ នាងអើយ ស្រីណាមិនយួរឡើយ ស៊ូចាំ ស៊ូចាំណាបងឯង ស៊ូចាំ ស៊ូចាំណាបងឯង តែគឺកំប្លែងនាងចាំណាប្របង តែគឺកំប្លែងក៏ស៊ូចាំប្របង អរចូលស៊ូស្រី ចូលញ៉ៃស្រីយ៉ាង ស្ដាងបងអើយ ចូលញ៉ៃស្រីយ៉ាង ស្រីនាងនឹងស៊ូចាំបង ស្រីនាងនឹងស៊ូចាំបង កណោបងអើយ មិនបែកចាត់ពីបងឡើយ ស្រីនាងមិនបែកចាត់ពីបងឡើយ បងបួសថ្ងៃនេះ ចងានព្រឹកថ្ងៃត្រង់នាងអើយ ព្រឹកថ្ងៃត្រង់បើក្នុងចិត្តនាងមួយនឹងបង ក្នុងចិត្តនាងមួយនឹងបង ព្រឹកថ្ងៃត្រង់ក្បីនឹងជូនគ្រឿងល្ងាច នាងអើយ នាងក្បីជូនបើគ្រឿងល្ងាច គេថាខុសអាបត្តិ បើក្លែងស្រីអើយ នាងភ្លេច ក្រមុំម៉ែអើយ ណោនាងភ្លេច ក្បីទៅជូនគ្រឿងល្ងាច ក្បីទៅជូនគ្រឿងល្ងាច ខុសអាបត្តិ ខុសលោកមាតិកានាងអើយ ខុសលោកមាតិកាយ ប្របងកំព្រួយ ប្របងកំព្រួយ ទានាងអើយ ប្របងកំព្រួយ ខ្លួនស្រីនាងមានតែមួយ ខ្លួនស្រីនាងមានតែមួយ បងអើយ បងក៏នាងមិនចេះឡាំលេ បងអើយ បងក៏នាងមិនចេះឡាំលេ បើត្រៃបើសាញ់ ស្រីងានឹងបែកចេះ បងអើយ បងស្រីងាបែកចេះ នាងស្រីមិនចេះឡាំលេ នាងស្រីមិនចេះឡាំលេ បងអើយ បងក៏ដូចអត់តង់គេ បងអើយ បងក៏ដូចអត់តង់គេ យេ ចេះហើយ ឲ្យដេញសន្យា ឲ្យដេញខមមិន ឲ្យដេញពាក្យនិយាយ កុំឲ្យទៅភ្លេច សម័យសង្ហៃ សម័យ 3 4 10 នេះ បងសូវជឿទេ បងសើស្ដាយមនុស្ស បងបួសស្ដាយស្រីនាងអើយ ស្ដាយស្រី យ៉ាងណាក៏ខ្វៃ យ៉ាងណាក៏ខ្វៃ បងបួសព្រោះស្រី បងបួសព្រោះម៉ែឪ នាងអើយ នាង បងបួសព្រោះម៉ែឪ ម៉ែឪកាន់បង ពីទូចសុទ្ធតម្រង់តម្រូវ នាងអើយ នាងក៏សុទ្ធតម្រង់តម្រូវ បងនឹកដល់គុណម៉ែឪ បងនឹកដល់គុណម៉ែឪ បងធ្វើឲ្យត្រូវក៏តាមច្បាប់វិន័យ នាងអើយ នាងក៏តាមច្បាប់វិន័យ អាខ្លួននាងជីទូច ក្រមុំញ៉ៃគង់ព្រឺណៃ នាងអើយ នាងញ៉ៃគង់មកព្រឺណៃ ប្រុសបងត្រូវបួសនៅស្រី កាត់កូនប្រុសទៅបួសនៅស្រី ស្រីអើយស្រីក្បីអូនព្រួយ ថ្ងៃនេះនាង នាងមកកុំព្រួយ បងកើតជាប្រុស បងបានធ្វើត្រូវ បងអើយ បង បងបានធ្វើត្រូវ អាយអើយរងា បងបួសសងគុណម៉ែឪ បងបួសសងគុណម៉ែឪ ដែលគិតបានចេមប្របងមក ដែលគិតបានចេមប្របងមក ត្រូវហើយ បងបួសទៅហើយ ធ្វើចាត់ឲ្យល្អ ឲ្យល្អ ធ្វើចាត់ឲ្យល្អ ដែលគិតបានចេមមក ដែលគិតបានចេមមក សួរអពន់តាំង 9 ខែ សួរអពន់តាំង 9 ខែ ជឹប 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 នាងអើយ នាងស្រី តំណនាងស្រី ក៏ដែលម៉ែបងពោទ្របី ម៉ែមិនអោយសមោចសង្អារខំ ម៉ែមិនអោយសង្អារខំ បងមួយថ្ងៃនេះលាទុលាកម្ម ម៉ែមិនអោយសមោចសង្អារខំ បងស្រួលសៀស្លាក់សក់តង់ក្បាល ថ្ងៃនេះបងយอมស្លាក់សក់តង់ក្បាល បើសិននាងជឿបង កុំឲ្យទៀនអារ បងសៀស្លាក់តង់ក្បាលនាងអើយ អោយតែនាងនៅ ថាអោយតែស្រីនាងនៅ បើសិនតែនាងជឿបង ពោះឆ្លងបងសាក់បងចូលទៅ បើសិនអោយតែនាងនៅ នាងឲ្យស្ដាប់ពាក្យបងប្រាប់ នាងអើយនាង ឲ្យបងប្រាប់ យេ ជិច ទើប ขอบคุณครับ ស្ដាប់មើយស្ដាប់បងផ្ដៅ មិនស្ដាប់អោយយ៉ាប់ ស្ដាប់ពាក្យបងប្រាប់ នាងកុំឲ្យទៅជឿគីឯង នាងកុំទៅជឿគីឯង ដែលបងប្រាប់នាង តាមច្បាប់តាមរបែង បើសិននាងស្រីនាងក្លែង នាងធ្វើឲ្យបង គី នាងធ្វើឲ្យបង អីទេមិនលោ ញ៉េ ឈុច មិនក្រែងឲ្យគីទេបងអើយ ขอเสียงหน่อย អូ មានតែវ័យរុនតាទីខាងនោះ វ័យរុនពុងធំថ្មី ជេ យ៉ា អឹប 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 បងសស្ដាយមនុស្សថ្ងៃនេះ បងគូស្ដាយស្រី នាងអើយនាង ក្រមុំមេស្ដាយស្រី តែយ៉ាងណានាងអើយណាក៏ខ្វៃ ស្រីអើយស្រី កុំឲ្យជឿប្រុសអ៊ីទី បងផ្ដៅស្រីអាទុដេញដោលអយល្អ សអើយស ដេញដោលអយលី បើសិនតែសមកក្រមុំមនានមានថ្មីទៀត ស្ដាប់បងអើយ ធ្វើឲ្យបងរីងព្រួយ អឹប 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 ម៉ាក់ព្រួយទេ បើយ៉ាងណាក៏នៅចាំបងទៅនាងអើ បងពូថ្ងៃនេះថ្ងៃក្រោយបងក៏នឹងគិតឆ្លង ថ្ងៃណាបងឆ្លងហើយគឺមិនយូរឡាតិចបងសើ ចា អឹប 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 ប្របងកំព្រួយ ប្របងកំព្រួយ ខ្លួននាងតែមួយក៏បងកំព្រួយចាត់ឡើយ ស្រីនាងនៅចាំកាយ ប្របងតាំងចាត់កាយ អូស្រាងបងអើយ ក្រមុំនាងណានងនៅចាំបង អូល្អបងអើយ ក្រមុំនាងណានងស៊ូចាំបង ព្រឹប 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 អឺ យ៉ា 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 ស្រីអើយនាងស្រីតណោនាងស្រី ពីលោកាឡៅកេ បងមិនគើយប៊ូណាក់ម្នង បងប៊ូថ្ងៃនេះ នាងអើយថ្ងៃក្រោយនឹងនឹកឆ្លង បើនាងចាំបង ចាំមើលបងសើ បងប្រាប់នាងស្រី បើសិនថាស្រីអូននឹងវេលាគ្រាព្រឹក ដាំឆ្ងាញ់ចូលវត្តវ៉ា ប្របងប្រាប់ស្រី ក្រមុំមេនាងងា ដាំបាយចូលវត្តវ៉ា ស្នេហ៍មកគូរបាយមកវេ អឺ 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 ធ្វើត្រូវប្រពៃណី តែចាស់ទុំបុរាណ កន្ទ្រឹមផនិសាន ប្រាប់នាងស្រី កុំឲ្យយំយេ បងប្រាប់អូនមា ស្នេហ៍មកគូរបាយមកវេ ស្នេហ៍បងអើយ បើចង់បានបុណ្យទៅបុណ្យបងប៊ូ ថ្ងៃនេះបង បងលីក្មាងាយបងលីទូ បងលីជុលប៊ូក្រមុំមេក្បីយំ បងគិតក៏បងនឹកមកមែនមែវបងបាត់ខំ ក្រមុំបងអើយ ចាំបងសិនណា ចាំអី បងនេះទៅនៅខំយើងបីដងហើយ ขอเสียงหน่อย អើយញើសញើស។ ស៊ូហើយបងស៊ូ ស៊ូហើយបងស៊ូ អើយស្នាងនាងអើយ បាយស៊ូហើយបងស៊ូ អត់ដណ្ដើមគេຕ້ອງស្មើស្មើសិនហើយ។ វត្តចាំពីនាងឲ្យថានឹងវត្តចាំប៉ា បងប្រាប់ស្រីងា ក្រមុំមកមុនទៅឲ្យត្រូវ បងវត្តចាំប៉ាថាងាចិត្តតម្រង់តាមរូវ វត្តចាំពីទៅឲ្យត្រូវ តនេញម៉ែអោនេះទាំងចូលវត្តណាស្រី បងប្រាប់តែប៉ុណ្ណេះ បើសិនណាបងទៅពាក្យសំដី ស្រីអើយស្រី កន្លោះបងអស់នឿយ បើសិនប្រុសបងបែកញើសហូរឡើងល្វើយ ប្របងអស់នឿយ ប៉ុណ្ណេះសិនដេញនាង នាងអើយ ប៉ុណ្ណេះសិនដេញណូ នាងក៏នៅចាំបងសិន ក៏ចាំណោះហើយ កុំឲ្យទៅភ្លេចដូចនើ មិនភ្លេចទេបង ថ្ងៃនេះក្នុងថ្ងៃ 2 កើតខែប្រគុណហើយ យ៉ាងណាក៏បងបូស័កនៅប្រគុណក៏មិនដែរទេ។